นี่ทุกคน ตอนนี้ก็ได้สิกลับละ แบ่ง เบิ่งผลงาน ผลงานมื้อเช้านี้กับมื้อสวย ตอนนี้ก็ 12 โมงเนาะ พากันกลับละ ทางเฮือนทางเข้าไปในอัน นกเดือนจักโตพู้นนี่ หนองอยู่เคียมทาง เห็นมันเต้นตัวเด็กตัวเด็กอยู่ ตัวยอกอ่ะ ตัวกบ กระจอน อ้าว กระจอนได้สามโตพู้นน่ะ ยังเห็นปีจับมาเมื่อกี้ ไม่ใช่เป็นยิงนกหอน โอ้ วิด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 อยู่ กระจอนหลายนะแถวนี้ มื้อเช้านี้คมหลายว่ะ เช้านี้มาอยู่นั่นสองเทื่อ พอได้กินอยู่ทุกคนเลย จับปืนแล้วเล่น นี่หมอได้ยอกกันยังไงว่า เดี๋ยวเราจะจัดเรียงเลยเนาะ นกเหลืองหนึ่งโต โดดไปหั่นแหละ ต่ ำ สองโต สามโต ฮอด 10 อยู่อ่ะ บ่ฮอด สี่โต ห้าโต หกโต เจ็ดโต แปด เจ็ดโต แปดโต นกเหลือง เก้าโตกับโตหั่นถึง 10 ของอ้ายหั่น สอง สี่ หก แปด แปดโตทุกคน อันนี้มันนกฮอนเนาะ นกเหลืองน้อย ปืนแม็กงับตัวนี้ นี่นกสาด สามโต สี่โต ห้าโต หกโต เจ็ดโต แปดโต อ้าว จุดนี้เขาคือยิงครบกันแท้ซั่น เออ เหลือตัวนี้ เหลือครึ่งเดียว หมดเลยทุกคน ตัวนี้เหลือครึ่งเดียว ตัวมันยิง ต้นเลย อีกตัวหนึ่งอันละแม่น นี่กระจอนเนาะ กระฮอกบ่มีทุกคนแถวนี้ เอาน้ำเข้าเอิกหั่นแหละ กูยัดได้เดียวดีกว่าหั่น กระจอนสามตัว ยิงค้างสองว่ะกระจอน ลากกันยิงค้างว่ะ ค้างอยู่เลย ของอ้ายก็ค้างตัวหนึ่ง ส่องกล้องมึงเห็นแต่หาง บ่ตกว่ะ สอง สี่ หก แปด นี่ทุกคนผลงานมื้อนี้ ได้ นี่ทุกคนผลงาน พอได้กินอยู่ ปืนแหว่งงับ ห้าโตมื้อนี้ ได้ห้าโต ตัวที่หกค้าง ที่เหลือปืนแม็กของย่องอันนี้ นกน้อย นกอันนั้น กระจอนน้อย สามตัว บ่ได้กระฮอกมื้อนี้ บ่มีกระฮอก นี่โอเคเนาะทุกคน เราจะกลับบ้านละ ไว้เจอกันในมื้อใหม่เนาะ ช่วงนี้เข้าป่าดุขนาด ทุกมื้อทุกมื้อเลย